완전한 세계 완전하기에 우리의 세계는 안전합니다. 작은 호차는 곧 균열이고 균열은 곧 고통으로 이어집니다. 고통. 고통은 삶에 있어서 불필요한 감정이며 부정적인 고소입니다. 우리는 여러분들을 보호하고자 합니다. 균열이 없는 세계는 언제나 아름답습니다. 각자의 위치에서 삶을 생각하는 여러분들의 이 세계 자체입니다. 스스로를 의심하지 않으십시오. 당신은 언제나 웃습니다. 당신이 울기에 우리가 옳은 것입니다. 용심하십시오. 우리는 당신을 위해 일합니다. 우리는 당신을 위해 헌신합니다. 이 모든 것은 당신을 위한 일입니다. 의심하지 않으십시오. 당신은 언제나 스스로를 의심하지 않으십시오. 태양을 넘으십시오. 역시 우리는 당신을 위해 eux sear 의심하지 마십시오. 언제나 은 당신은 스스로를 언제나 의심하십시오.